เมื่อยบ่ แต่ละคนที่ดิ้นรนหา แสวงหาความสุข ความสมหวัง ความสมปรารถนา เมื่อยบ่กับการที่อยากให้ผู้อื่นเป็นคนดี เหนื่อยบ่ที่อยากให้คนอื่นมาย้องเจ้าของว่าเจ้าของดีอีก นั่นแหละ เฮาดิ้นรนหาความหมายของชีวิตเนาะ จั่งว่าลองนั่งนึกหาความหมายของชีวิตของเจ้าของแหน่ ทุกคนนี่เมื่อยบ่ หาอยู่หากิน หาความสุขนั่นแหละ หาความสมหวัง หาความสมปรารถนา ดิ้นรนแสวงหา เมื่อยบ่กับอยากให้ผู้อื่นเป็นคนดี อยากให้ลูกเต้าเหล่าหลาน ญาติสนิทมิตรสหายหมู่พวกพ่อแม่ และเมื่อยบ่ที่อยากให้คนอื่นว่าเจ้าของ อยากให้คนอื่นมายกย่องเจ้าของว่าเป็นคนดีอีก นั่นแหละ คิดเบิ่งหาความหมายของชีวิต แต่สุดท้าย ถ้าแต่ละคนอยากรู้จักจุดพักหายเหนื่อย ให้คิดถึงความตายเด้อ สุดท้ายของชีวิตของแต่ละคน บ่มีผู้ใดเอาอิหยังไปได้เลย ตาย บ่มีหยังเลย นั่นแหละ ถ้าเมื่อยแล้วก็นั่งพิจารณาเบิ่ง ยืนพิจารณาเบิ่ง นอนพิจารณาเบิ่ง ความหมายที่สุดของชีวิตมันอยู่หม่องใด ดิ้นรนกันทุกคนนั่นน่ะ ต่อสู้ หาอยู่หากิน ก็คือหาความสุข ความสมหวัง ความสมปรารถนานั่นแหละ นั่นแหละ จั่งว่า ให้หาคิดเบิ่งกูดู ที่สุดของความสมหวังของเจ้าของเอง มันมีอยู่หม่องใด ที่สุดของว่าสุขที่สุดในความหมายของชีวิตที่พวกเฮาเกิดมา มันอยู่ไส หาเบิ่งคักๆ นั่นแหละ เฮามีแต่หาสิ่งอื่นนอกจากตนเอง เฮาเลยบ่เห็นตนเอง เพราะว่าเฮาไปฝากความสุขความสมหวัง เอาไว้กับความอยากได้ อยากดี อยากมี อยากเป็น เอาไปไว้กับบุคคลผู้อื่น สัตว์ สิ่งของ นั่นแหละ แต่อยากหายเหนื่อย พวกเฮาหันขึ้นมาหาเจ้าของเบิ่งแหน่เด้อ สุดท้ายแล้วเฮาได้หยังไปนอนี่ ความตาย สุดท้ายแล้วตาย เนี่ย เป็นเครื่องปลอบประโลม เป็นเครื่องพักใจเจ้าของแหน่ พักความคิดมันแหน่ มีแต่คิดหากับคิดหาเนาะ แล้วก็ไปลองพักความคิดพิจารณาเบิ่งดูว่า สุดท้ายแล้วเฮาได้อิหยัง บ่มีผู้ใดได้อิหยังไปได้เลยเด้ นะ สิ่งที่ตาเฮาเห็นอยู่นี่ ผู้นั้นก็ตาย ผู้นี้ก็ตาย เด็กน้อยก็ตาย ผู้ใหญ่ก็ตาย บ่ได้เกี่ยวกันเลยความตาย ตายทุกคนเลย คนมีก็ตาย คนบ่มีก็ตาย นั่นแหละ ถ้าจะหยุดพักหายเหนื่อย ให้พิจารณาเบิ่งความตาย มันสิได้พักผ่อนแหน่ใจเฮานั่นแหละ อย่าให้มันมีแต่ความสะสมเอาหลาย สะสมนี่สะสมเอาความปรารถนา สะสมเอาความอยากได้ดีมีเป็นเด้ ในความสะสม ในความคิดต่างๆ เนี่ย ย่อมก่อเกิดอารมณ์ อารมณ์นั่นแหละ เป็นตัวสะสมภพ ตัวสะสมหม่องสิไปเกิด ไปหาอีกต่อไป นั่นแหละ ถ้าหยุดหาเด้ มันจั่งสิหายเหนื่อย จักว่าหยุดหา ลองพิจารณาเบิ่งว่า หาไป หาไปได้เท่าใด หาไปได้เท่าตายนั่นเด้ กินไปเท่าใด กินไปเท่าตาย เกิดมาเท่าใด เกิดมาเท่าตาย เนี่ย เบิ่งความหมายสุดท้ายของชีวิตนะ แต่ว่าชีวิตมันยังมีอยู่ บาดนี้เฮ็ดจั่งใด มันสิพักกาย หายเหนื่อยใจ เฮาก็น้อมพิจารณาเข้ามาเบิ่งในปัจจัยสี่ อันเป็นแค่เครื่องอาศัยของชีวิตเฮาเอง ทุกคนมีที่อยู่อาศัยพอแฮง มีหลายแล้วล่ะ ไผก็ดี ที่อยู่อาศัย บ้านที่อยู่ ที่ทำมาหากินนะ อาหาร ยารักษาโรค เครื่องนุ่งห่ม มันก็พอเพียงได้แล้ว มัธยัสถ์เข้ามา คือหันเข้ามาเบิ่งตัวเองแหละ คำว่ามัธยัสถ์เข้ามา ให้มาหาความจริงในชีวิตเจ้าของเอง เมื่อมาหาเนี่ย มันก็สิลดหย่อนผ่อนลงในการแสวงหาด้วยจิตใจ ความคิดหานั่นแหละ มันสิให้มันพักหายเหนื่อยเนี่ย มันมาเห็นตัวนี้แล้ว มันก็ เฮาก็หา แค่นี้ก็พออยู่พอกินไปส่ำตายแล้วเนาะนี่ อาหารก็พอมี ที่อยู่อาศัยก็พอมี เครื่องนุ่งห่มก็พอมีอยู่นะ ยารักษาโรค มันรักษาบ่เซาดอก มันแค่ว่าบรรเทาความเจ็บปวดของร่างกายซื่อๆ แล้วมันก็สิไปตายอีก เนี่ย แต่เฮายังมีความคิด มีอารมณ์ มีความรู้สึก ในความพอใจและบ่พอใจ ในการหาความหมายของคำว่าสุขที่สุดนั่นน่ะ มันยังมีอยู่หม่องใดนั่น ถ้าเฮายังบ่เลิกหาในความคิดอันนี้ เฮาก็ต้องไปเกิดใหม่ เปลี่ยนร่างใหม่ ร่างกายนี่บ่ได้รู้เรื่องกับเฮาเด้ เป็นธรรมชาติอันหนึ่งแค่อาศัยเครื่องนุ่งห่มที่อยู่อาศัยตลอดทั้งอาหาร ดำเนินไปเพียงตาย ถ้าตายแล้วแต่จิตใจยังโหยหาอยู่นั่น ก็ไปเกิดใหม่ หาใหม่ หาอยู่หากินใหม่ หาความสุขใหม่ จั่งซั้นแหละ จบบ่เป็น สิ้นบ่เป็น ฉะนั้นถือว่า พิจารณาเข้ามาหาความตายของตัวเองเบิ่ง เอาผู้อื่นเทียบก่อนก็ได้ ที่เฮามีชีวิตอยู่นี่ก็เห็นคนตายมาหลายแล้ว เขาก็หากินเพียงตาย นั่น ก็หันเข้ามา กูก็สิคือกันตั๊วนะ นั่นแหละ จั่งว่า หยุดโหยหาทางใจลงมา หยุดโหยหา